ދަރިފުޅާ، ކޯންޗެއް މާވަރަކަށް ތި ކިޔަނީ؟ ބައްޕާ، މީ ކާފަ މަލީކާ ކިޔާދިން ވާހަކަ. އެ ވާހަކަ އިތުރު މައުލޫމާތު ހޯދަނީ މި. މަލީކާ ވަރަށް އިންޓްރެސްޓިން މި ވާހަކަ. އެއީ އަނެއްކާ ކޮން ވާހަކައެއް؟ ބައްޕަ އިނގޭތަ ރާއްޖޭގަ ކަރަންޓު އެންމެ ފުރަތަމަ ލިބުނު ގޮތް؟ ހާދަހާ ދުވަހެއް ވެއްޖެ މިތަން ކަރަންޓު ލިބުނުތާ. އަޅެ ދަރިފުޅަށް އިނގޭ އެއްޗެއް ކިޔާދީބަލަ. ބައްޕަގެ ވެސް ދާއިރާއިން ބައްޕަ ބޭނުން ތި ވާހަކަ ދަރިފުޅަށް އިނގޭ ވަރެއް އަޑުއަހަން. އެންމެ ފުރަތަމަ ރާއްޖެ ކަރަންޓު ދިނީ މާލެއަށް. އެއީ 8 ކިލޯ ވޯޓުގެ ޖަނަރޭޓަރަކުން. އެރޭ ވަރަށް މަޖާ ކަމެއް ވެސް ވި. އެއީ އެންމެ ފުރަތަމަ މާލޭ މީހުންނަށް ކަރަންޓު އެއްޗެއް ދިއްލާ ހުއްޓާ ފެނުނު ދުވަސް. ނާދޭ ކައިރި ދިއްލި 5 ވޯޓުގެ އާރާއި ބޮއްކެއް. ދިއްލީމަ މީހުން ތިބި އަޖައިބުވެ އަންތަރީސްވެ. އެ ބޮކީގެ އަލިން ހިނިމަސް ފެނުނުތޯ ދުވެ ދުވެ ތިއްބާ ރޭގަނޑު އެންމެ ފުރަތަމަ އިންޖީނު ބެހެއްޓީ އޯކިޑް މާގޭގެ ފެންޑާގަ. ދެން އެތަނުން ބަދަލުކުރީ މިހާރު އެހެރީނު ޝަހީދު ހުސެން އާދަމް ބިލްޑިންގް ދޯ؟ އެތަނަށް. އެތަނަށް ބަދަލުވިއިރު އިތުރު 14 ކިލޯ ވޯޓުގެ ދެ ޖަނަރޭޓަރސް އެތާ ބެހެއްޓިޔޯ. އެސް ބައްޕަ އިނގޭތަ މި އަޅުގަނޑުމެން މިހާރު ހަމަ މި ހުރިހާ ވަގުތަށް ކަރަންޓު ލިބުނަސް އޭރު ކަރަންޓު ލިބެނީ ވަކި ވަގުތަކަށް. އެއީ އިރުއޮއްސި 6ކުން ރޭގަނޑު 11. އެ ކަރަންޓު ވެސް ދޭނީ ވަކި ސަރަހައްދުތަކަކަށް. ދެން މި ވީގޮތަކީ ކަރަންޓަކީ އާ އެއްޗަކަށް މީހުންނަށް ކަރަންޓު ވަރަށް ކަމުގޮއްސި. ކަމުގޮސްގެ އެ ބޭނުންވެގެން އެންމެން ވެސް ކަރަންޓު ހޯދަން އުޅެން ފަށާ. އެ ހިސާބު މި ވީގޮތަކީ އޭރުގެ ރައީސް މުޅި މާލެ ކަރަންޓު ދޭން ވައުދުވި. ދެން މި ވީގޮތަކީ އެ ވައުދު ފުއްދަން ކުރެވެން ހުރި ކަންކަން ހޯދާ ބެލީޔޯ. ރާއްޖޭން ބޭރު މީހުންނާ ވެސް މަޝްވަރާ ކުރި ކަމަށް ވަނީ. ދެން މީގަނޑު އެ ޖަނަރޭޓަރު މާ ކުޑަކަން އިނގެން އޭރުގެ ބޮޑު އިންޖީނު ގޭގަ އަދި ބޮޑު ދެ ޖަނަރޭޓަރު. މަލީކް ހަނދާން ވަނީ 5 ކިލޯ ވޯޓުގެ ދޭތި ބެހެއްޓި. އެ ބަހައްޓަން ދެ ފައިދާވީ އަސްލު. މިވަގުތަކީ އޭރު އިރުއޮއްސި 6ކުން ރޭގަނޑު 11 ދެމުން އައި ކަރަންޓު ބަދަލުވީ ހަވީރު 5ކުން ހެނދުނު 7ކަށް. އަދި ތްރީ ފޭސް ކަރަންޓު ވެސް އެއާއެކީ ތައާރަފްވި. ދެން މި ދިމާވި ވަރަށް ތަފާތު މައްސަލައެކޭ. އެންމެނަށް ކަރަންޓު ދޭން ފެށީމަ ވީގޮތަކީ ބޮކި ދިއްލާފަ ހުންނައިރު އިންޖީނުގެއާ ކައިރި ގެތަކަށް މާ އަލިގަދަ، ދުރަށް ހުންނަ ގެތަކަށް އަލި މަޑު. ހޭ. ދެން މި ޖެހުނީ އެ މައްސަލަ ހައްލުކުރާކަށެއްނު. އެ މައްސަލަ ހައްލުކުރަން ވެގެން ފުރަތަމަ ފަހަރަށް މާލޭ ފަސް ސަރަހައްދެއްގަ ސަބްސްޓޭޝަން ބެހެއްޓި. އެ ބެހެއްޓުމުން އޭރުގެ މީޑިއަމް ވޯލްޓޭޖް ކަރަންޓް ނެޓްވޯކެއް 3.3 ކޭވީގެ އެޅިގެން ދިޔައީ. އެފަހުން ހަމަ ހުރިހާ ގޭގެ ބޮކިތައް ވެސް އެއްވަރަކަށް ދިއްލުން. އޭރުވެސް އަދި މުޅި މާލެއަކަށް ކަރަންޓެއް ނުދެވޭ އިނގޭ. މުޅި މާލެ ކަރަންޓް ދެވުނު ކަމަށް ވަނީ 1964ގަ. މި ފަހުގެ ޓެކްނޮލޮޖީއާ ތަކެއްޗާ އެކީ ބައްޕަމެންނަށް ކިހާ ފަސޭހަ މަސައްކަތް ކުރަން. އެކަމަކު ބައްޕަ އިނގޭތަ އޭރު ހާދަ މަސައްކަތެއް ކަރަންޓު ދޭ ބޭބެމެން ކުރީ. ކޮންމެ ދުވަހަކު ނިކުންނާ ބޮޑު މާސިންގާ ހަރުގަނޑު ހިފެ އޭތި ކޮއްޕާފަ އުޅޭނެ. އެ މަސައްކަތުގަ އުޅުނު މީހުންނަށް ކިޔާނީސް ބޮޑު ބާރު. ވަރަށް ހީވާގި މަސައްކަތްތެރި ބައެއް އެއީ. ބައްޕަ އިނގޭތަ އަދި ވަރަށް އިންޓްރެސްޓިން ވާހަކައެއް. އޭރު ކަރަންޓު ކޭބަލްތައް ދަމާފަ ހުންނަ ދަނޑިތަކެއް ޖަހާފަ މަތިންނެއްނު. މިހެން ކޭބަލް ދެމުމަކީ އޭރު އަގުހެޔޮ ކަމަކަށް އެކަމަކު އެ ބަލަހައްޓަން ވަރަށް ބައިވަރު ލާރި ދާ ކަމަށް ވަނީ. އަނެއްކާ އެ ކޭބަލްތައް ކަނޑައިގެން ވަރަށް ސޭޑް ކަންތައްތައް ވެސް ދިމާވި. އެހެންވެ އެ ކޭބަލްތައް ކޮނެގެން ބިމު އަޑިއަށް ލުމުގެ މަސައްކަތް ފެށީ. ދެން ދިމާވި ކަންތައް އަޅެ ބައްޕަ އަޅެ ގެސްކޮށްލަބަ. އެދުވަސްކޮޅު މާލޭ ފަޅުތެރެ ހިއްކާ މާލެ ބޮޑުކުރި. މާލޭ އާބާދީ ބޮޑުތަނުން ބޮޑުވެ، އަނެއްކާ ކަރަންޓަށް ބޭނުންވާ މިންވަރު ވެސް އިތުރުވި. އެހެންވެ އަނެއްކާސް ޖެހުނީ ނެޓްވޯކް އަޕްގްރޭޑް ކުރަން. މިފަހަރު އޭރުގެ ހައި ވޯލްޓޭޖް 11 ކޭވީ ނެޓްވޯކް ބަދަލުކުރަން މަސައްކަތް ފެށި. ދެން އިނގޭ އަސްލު ހަގީގީ މަސައްކަތެއް ފެށުނީ ވެސް. ހަމައެކަނި މާލޭގެ ބަދަލުގައި އޭރުގެ ބައެއް ބޮޑެތި އާބާދީތަކަށް ކަރަންޓު ދޭން ފެށުނީ މިހާ ހިސާބުން. އެހެން ދިން އިރު އެންމެ ފުރަތަމަ ކޮޅު ދީފާ މިވަނީ އައްޑުއަށާ ކުޅުދުއްފުއްޓަށާ ތިނަދުއަށް. އެފަހުން ހަމަ ހުރިހާ ރަށަކަށް ކަރަންޓު ދިނުމުގެ މަސައްކަތް އެކި ދުވަސްވަރު މަތިން ކުރިއަށް ދިޔަ. ދެން މިދައްކަނީ ވާހަކަޔަކީ މަލީކުވެސް އަޖައިބުވި ވާހަކައެކޭ. މާލެ އެންމެ ފުރަތަމަ ގެނައި މީޑިއަމް ސްޕީޑް އިންޖީނު އޭގެ 30 އަހަރު ފަހުން ވެސް އަދިވެސް އެބަ ހިނގާ ހިނގާ އޮންނަ. ހުރިކަން އެނގޭތަ؟ މި އިންޖީނު އުފެއްދި މީހުން ވެސް އެކަމާ ހެދި ތިބި ސްޓެލްކޯ ފަންނީ މުވައްޒަފުން ހީވާގިކަމާއި ހުނަރަށް ތައުރީފް ކޮށްލަ ކޮށްލަ. މިހިސާބުން އަސްލު ދެން މި ފެށީ ބޮޑެތި ޕްރޮޖެކްޓުތައް. އޭގެ ފަހުން 3.4 މެގަވޮޓުގެ އިންޖީނަކާ، 4.5 މެގަވޮޓުގެ އިންޖީނެއް ބަހައްޓާ މާލޭ ކެޕޭސިޓީ އަށް އެ އަހަރު އެކަނިވެސް 8 މެގަވޮޓް އިތުރުކުރި. ކަރަންޓުގެ ހިދުމަތް ދެމުން އައި އެކި ތަންތަނަށް އެކި ދުވަސްވަރު ކިޔަމުން އައި އެކި ނަންނަން. އެންމެ ފުރަތަމަ އިލެކްޓްރިކް އޮފީސް، ދެން އިލެކްޓްރިކަލް ޑިޕާޓްމަންޓާ، މޯލްޑިވްސް އިލެކްޓްރިސިޓީ ބޯޑާ، ދެން އޭގެ ފަހުން މިހާރުގެ ސްޓެލްކޯ އުފެދިގެން ދިޔަ. ސްޓެލްކޯއާ ހިސާބުން ދެން އައި ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް. ފުރަތަމަ ފަހަރަށް ސްކާޑާ ސިސްޓަމް ތައާރަފުކޮށް، ޖެނެރޭޓަރތައް އޮޓޮމޭޓްކޮށް، ޒަމާނީ ފެން ފަސޭހަތައް ލިބިގެން ދިޔަ. އަދި 2002 ވަނަ އަހަރު 7.5 މެގަވޮޓްގެ ދެ ޖެނެރޭޓަރ އެއަހަރުވެސް ޖުމްލަ 13 މެގަވޮޓް ކެޕޭސިޓީއަށް އިތުރުކުރި. ދެން ކުރިމަތިލާން ޖެހުނީވެސް ވަރަށް ބޮޑު ކަމަކަށް. ޒަމާން އަންނަމުންދިޔަ ބަދަލާއެކު ދިވެހިންވެސް ތަރައްގީވެ، ގެޔަށް ގެންގުޅުނު ކަރަންޓު ބޭނުންކުރާ ތަކެތި ވަރަށް ބޮޑަށް އިތުރުވި. ހޫނު މޫސުމުގަ ޕީކް ހޭންޑަލް ކުރަން ދަތިވާތީ، ސްޓެލްކޯއަށް ޖެހުނު އެކި ފަހަރު މަތިން ހައިސްޕީޑް ޖެނެރޭޓަރ ގެނެސް ހިދުމަތަށް ނެރެ. އެކަމަކު އެގޮތަށް ކުދި އިންޖީނުތައް ގެނެސް ބެހެއްޓުމަކީ ހައްލެއް ނޫންވީމަ، ސްޓެލްކޯއިން 8.9 މެގަވޮޓުގެ ދެ އިންޖީނު 2012ގަ އަދި 2016ގަ 8.9 މެގަވޮޓުގެ އެއް އިންޖީނު ގެނެސް ޖުމްލަ 27 މެގަވޮޓް ކެޕޭސިޓީއަށް އިތުރުކުރި. މާލެއާ އެއްވަރަށް ހުޅުމާލެ ބިނާކުރުމާއެކު، ހުޅުމާލެއާ ވިލިމާލެ އިތުރުން ރާއްޖެ ބޮޑެތި ހުރިހާ ރަށަކާ ކުދި ރަށްރަށް ވެސް ސްޓެލްކޯ އޭރު ހިދުމަތް ދިނެ. އެހެން ވަކި ހިސާބަކުން ސަރުކާރުން ނިންމީ ސްޓެލްކޯއިން ހިދުމަތް ދޭނީ މާލެ އަތޮޅާ، އަރިއަތޮޅާ، ވާވު އަތޮޅު ރަށްތަކަށް އެކަނި ކަމަށް. އެހިސާބުން ސްޓެލްކޯއަށް ޖެހުނީ އެހެން ރަށްތައް ދޫކޮށްލަން. ހުޅުމާލޭގެ މީހުން އުޅެން ފަށާ އެތަން ވެސް ބޮޑުކޮށް ކަރަންޓު ބޭނުން ވާނެތީއާ، މާލޭ ދެން އިތުރު ޖެނެރޭޓަރ ބަހައްޓާނެ ޖާގަ ނެތުމުން ސްޓެލްކޯއިން ނިންމީ ހުޅުމާލޭގަ ބޮޑު ޒަމާނީ އިންޖީނުގެ އަޅާފަ އެތަނުން މާލެއަށް ވެސް ކަރަންޓު ގެންނަން. މި ޕްލޭން ކާމިޔާބުކޮށް، 8.9 މެގަވޮޓުގެ ހަ ޖެނެރޭޓަރާއެކު ޖުމްލަ 53 މެގަވޮޓުގެ އިންޖީނުގެ ސްޓެލްކޯއިން ހުޅުމާލޭގަ އެޅި. ދެން މިއޮތީ މަލީކް އެންމެ އިންޓްރެސްޓިން ވި ތަންކޮޅު. މިހާތަނަށް ރާއްޖެ ހިންގި ހަކަތައިގެ ސިނާއަތުގެ އެންމެ ބޮޑު ޕްރޮޖެކްޓެއް މާލެއާ ހުޅުލެއާ ހުޅުމާލެ އިންޓަ ކަނެކްޝަނަކުން ގުޅުވާލާ ރާއްޖޭގެ ތާރީހުގަ އެ ވާހަކަތަކެއް ލިޔުނީމަ. ސްޓެޕް 115އަކީ މާލެ ޕަވަރ ހައުސްއާ ހުޅުމާލެ ޕަވަރ ހައުސް ގުޅުވާލުން. މާލެ ޕަވަރ ހައުސްއިން ޖެހޭނެ ވޯލްޓޭޖް އެޑްޖަސްޓް ކޮށްލަން. މާލެ ޕަވަރ ހައުސް ވޯލްޓޭޖް 10.9 kVއަށް އެޑްޖަސްޓް ކޮށްފިން. ރަނގަޅު. ޕްރޮސީޖާ ކުރިއަށް ގެންދަނީ މި. ދެ ޕަވަރ ހައުސްއިން ވެސް ރެޑީއަށް ތިބޭ، މާލެ އަދި ހުޅުމާލެ ޓީއެންޑީއިން ވެސް ރެޑީއަށް ތިބޭ. މާލެ ޓީއެންޑީ ރެޑީ. ހުޅުމާލެ ޓީއެންޑީ ރެޑީ. މާލެ ޕަވަރ ހައުސް ރެޑީ. ހުޅުމާލެ ޕަވަރ ހައުސް ރެޑީ. ރަނގަޅު. ސްޓެޕް 115 ކުރިއަށް ގެންދަނީ. K18 ބްރޭކާ އޮޓޯސްއިން ކޮމާންޑް ދެނީ. އޯކޭ. މާލެ ޕަވަރ ހައުސް އޮޓޯ ޑްރޮޕް މޯޑުން ފިކްސްޑް ޑްރޮޕް މޯޑަށް ބަދަލު ކޮށްލައިފިން، ކުރިއަށް ގެންދޭ. ހުޅުމާލެ ޕަވަރ ހައުސް ރިމޯޓް ސިންކް ރިކުއެސްޓް އޮން، ސިންކް ރިލޭސް އޮން، އިންޖީންތައް ސްޕީޑް ޑްރޮޕް މޯޑްގަ. ސިންކްރޮނައިޒާ ވޯކް ކުރޭ އެބަ. ބްރޭކާ ކްލޯޒް ވެއްޖެ، އިންޓަކަނެކްޝަން ބްރޭކާ ކްލޯޒް ވެއްޖެ. މާލެ ޕަވަރ ހައުސް ސްޓޭބަލް. ހުޅުމާލެ ޕަވަރ ހައުސް ސްޓޭބަލް، އިންޖީންތައް އައިސް އޮފް މޯޑުގަ. ގްރިޑް އިންޓަކަނެކްޝަން ކޮމްޕްލީޓް. މަލީކް އެންމެ ފަޚުރުވެރިވަނީ ކަރަންޓުގެ ހިދުމަތަށް 75 އަހަރު ވާން ގާތްވެފަ ވާއިރު، މި ހިދުމަތް ރާއްޖޭގަ ދޭން ފަށާ، އެ ހިދުމަތް ފުޅާކޮށް މިއަދާ ހަމަޔަށް ވެސް މި ހިސާބަށް ހިދުމަތް ގެނެސްފަ ވަނީ ސައްތައިން ސައްތަ ދިވެހިންގެ ބުރަ މަސައްކަތުންކަން. އެކަމާ މަލީކް ހަމަގައިމުވެސް ފަޚުރުވެރިވޭ. ދަރިފުޅު ތިބުނީ ހަމަ ހެޔޮކޮށް. ހަމަ ރަނގަޅަށްވެސް އަހަރުމެން ތިކަންކަމާ ފަޚުރުވެރިވާންޖެހޭ. އަދި ބުނަން ދަރިފުޅާ، ތި ނިމުނީކީ ނޫން. ކާފަ ތާރީޚު ތި ހިސާބަށް ކިޔާ ދެވުނަސް، ބައްޕަ މި ކިޔާދެނީ ދަރިފުޅަށް މިހާރުގެ ވާހަކަތައް. ތީ އަދި އެއްޗެއް ނޫން. ދެންވެސް އޮތީ ހަމަ ބޮޑެތި މަޝްރޫޢުތަކާއި ވާހަކަތައް. އެގޮތުން އިންޓަކަނެކްޝަން ހަމަ ނިމުމާއެކު ދެން ފެށީ މާލެއާއި ހުޅުމާލޭގެ ކަރަންޓުގެ ވިއުގަ އޮޓޮމޭޓުކޮށް، ސަބްސްޓޭޝަންތަކަށް ތަޅުދަނޑި ހިފައިގެންދާ ދިއުން ނިމުމަކަށް ގެނައުމަށްޓަކާ ޑިސްޓްރިބިއުޝަން ސްކާޑާގެ މަސައްކަތް. މި މަޝްރޫޢުގެ ސަބަބުން ކަރަންޓުގެ ޚިދުމަތް މެދުކެނޑޭ ހާލަތެއްގަ އަލުން ކަރަންޓު ދިނުމަށް މިހާރު ހޭދަވާ ވަގުތު ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވިގެން ދާނެ. އަދި ކަސްޓަމަރުންނަށް ގޭގަ ބޭނުން ކުރަމުންދާ ހަކަތައިގެ މިންވަރު ފޯނުން ވަގުތުން ބަލާލެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ، ސްމާޓް މީޓަރ ތައާރަފް ކުރެވި، ސްމާޓް އެޕްލިކޭޝަނެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ސްޓެލްކޯގެ މިހާރުގެ އަމާޒަކީ ތިމާވެއްޓާއި ރައްޓެހި ހަކަތަ. އެގޮތުން ސަރުކާރުގެ ނެޓް ޒީރޯ އަމާޒަށް ވާސިލުވުމަށްޓަކާ، އަވިކަތަ ސްކީމް ތައާރަފްކޮށް، މިހާރު ދަނީ އެކި އެކި އިއާދަކުރަނިވި ހަކަތައިގެ ޓެކްނޮލޮޖީތައް ތަޖުރިބާ ކުރުމުގެ އަމަލީ މަސައްކަތްތައް ފެށުން. މިދެކެވުނީ ހާދަ ބައިވަރު ސިސްޓަމްތަކެއްގެ ވާހަކައެއް. މިހުރިހާ ސިސްޓަމްތަކެއް މެނޭޖްކޮށް ބަލަހައްޓަމުން މިދަނީ ސްޓެލްކޯގެ ވަރަށް ހީވާގި މުވައްޒަފުންތަކެއް. އެވެސް މެނުއަލްކޮށް. އެކަމަކު މިހުރިހާ ސިސްޓަމެއް އެފިޝަންޓުކޮށް ބެލެހެއްޓުމަށްޓަކާ ސްޓެލްކޯ މިހާރު ދަނީ އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމަކާ ދިމާލަށް. މިކަހަލަ ސިސްޓަމެއްގެ ސަބަބުން އެކަހެރިކޮށް މަސައްކަތްކުރަމުން އަންނަ ސިސްޓަމްތައް ސެންޓްރަލައިޒް ކުރެވި، މުޅި ޕަވަރ ގްރިޑްގެ ރިލައިބިލިޓީ އެތަކެއް ތަނުން އިތުރުވެގެންދާނެ. މިކަހަލަ ސިސްޓަމްތަކަކީ ބަވަނަވެފައިވާ ދުނިޔޭގަ އެންމެ ކުރިއަރާފައިވާ ގައުމުތަކުގަ ވެސް ބޭނުންކުރާ ސިސްޓަމްތައް.